안녕하세요 요한쌤이에요 오늘은 이 한자석도 공수 노래를 읽어볼 건데요 한번 읽어볼게요 전비찜새을 갈고리걸 돼지의 머리 사람이 멀경몸 덮을 먹걸음 빙 책상돼 성쾌도 방비숲이 눈목구물망 마늘 못잇출지 저녁석 간머리 마디총 전른바리왕 슈검슈검 내 천장인공 쓰검검과 방패간 차글이요와 엄호 미스무리 파사리 활공 늘어집표 손수련창과 시계호 도끼근 모방 하품방 왕상한 뼈골 몽둥이수 견줄비 탈모가 키씨 지운기험불화 손톱조 머리 장수장면 조각편 어금니야 키박사의 개견을 글로함 시함시함 갈참 어와 둥둥둥키와와 홍시의 달감 흐더면이 병지럼 필별머리 그름명 장무화사 시벼화 생쥐회 구명허 꼬가방 어디면 고순절떼 특혜 대추 산마실사 바람풍 날 비밥식 머릿수 향기 양말 맛사올수 이치코비 귀신기 사슴로 손력삼이 누른 황 거물 흙붓고 챙기래 고기 육기를 이치피 혀 혀설매주 뿌울각 돼지씨의 불규정매오르신 뱃증고룩과 닭이웃 보림에 가지날째 영롱말리새추 불의천 가죽혈 가죽이 머리혈 한자속독 재밌다 안녕